สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา ไทยมักหวยกับลับสายด่วนค่ะพี่น้อง ประวัติของเพิ่นทั้งสองเซียนเนาะ ทั้งสองเซียน คลิปนี้จะมีสามเซียนค่ะ สามเซียนดัง ไทยมักหวย ลับสายด่วน แล้วก็ลุงทรงค่ะ สามเซียนดัง เอาสองเซียนนี่มาประชันกันก่อนเนาะพี่น้อง เพิ่นเข้าถึงสองเซียน เอามาประชันกันก่อน มีแต่เซียนดังสามเซียนค่ะ ในคลิปนี้เนาะ ของไทยมักหวยค่ะ เพิ่นก็เข้าไป 20 ตัวเน้นตัวเจาะเนาะค่ะ ไทยมักหวย วิ่งรูดเข้าไปตัวหนึ่ง เข้าไปสอง ลับสายด่วนเข้าไปวิ่งรูดทั้งสองตัวเด้อค่ะ เพิ่นเข้าล่างเนาะ ก็เข้าตัวกลับ 73 ลาวออก 37 วิ่งรูดเข้าสองตัวค่ะ ลับสายด่วน เอา เอฟซี ไผเป็นแฟนคลับลับสายด่วนกับไทยมักหวยก็เตรียมแคปหน้าจอเนาะค่ะ ไปเบิ่งไปชมนำกัน ไปเบิ่งไปชมไปพิจารณาแนวทางใหม่ของเพิ่นเนาะค่ะ มาเบิ่งของไผก่อน เบิ่งของไทยมักหวยก่อนเนาะค่ะพี่น้อง ของไทยมักหวยก่อน ไทยมักหวย เดี๋ยวเจ๊ตาให้เบิ่งประวัติเพิ่นก่อน 13 หลุดไปเนาะค่ะ สองงวดเจ๊ตาให้เบิ่งเด้อค่ะ สองงวดเข้าไปหนึ่งงวดเนาะ สองงวดหลุดงวดหนึ่งค่ะ เอา เอฟซี ไทยมักหวยพิจารณาใหม่ค่ะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง มาตามต่อไปใหม่ วันที่ 18 ค่ะ เป็นวันพุธที่ 18 ไทยมักหวย วิ่งรูดเพิ่นให้มาค่ะ ให้ 4 กับ 1 สองตัวสี่หาง 41 42 17 16 ค่ะ เบิ้ลของเพิ่น 44 กับ 11 ค่ะ สามตัว สามตัวสามหาง 416 441 142 ค่ะ วิ่งรูด วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 4 กับ 1 วงกลมให้ทั้งสองตัวค่ะ พิจารณาวิ่งรูดไทยมักหวย 41 กับ 16 ค่ะ สองตัวเน้นสองหาง ไทยมักหวยเพิ่นให้สองหางค่ะ สองตัว สามตัวค่ะ สามตัวเน้นสองหาง 416 441 ค่ะ 441 สองหางค่ะ เพิ่นเน้นให้ ไทยมักหวยเน้นสามตัวสองหางค่ะ เอา ไผจะไปต่อกับเพิ่นก็เตรียมแคปหน้าจอเด้อค่ะ ไทยมักหวย กราบขอบบุญขอบคุณไทยมักหวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อเป็นของ ไปต่อค่ะ แคปหน้าจอไว้ค่ะพี่น้อง แคปหน้าจอไว้ลุ้นกันเนาะ ชอบของผู้ใดก็จัดของผู้นั้น ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ลับสายด่วนค่ะ ลับสายด่วน ของเพิ่นก็เข้าไป วิ่งรูดทั้งสองตัวเนาะค่ะ สามตัวทั้งสองตัวล่างค่ะ เพิ่นเข้า 702 ค่ะ สามตัวบน 37 ล่าง วิ่งรูดเพิ่นเข้าทั้งสามทั้งเจ็ดเนาะค่ะ เข้าทั้งสามทั้งเจ็ด สองงวดหลุดงวดหนึ่งค่ะ 37 73 เนาะ เพิ่นออก 73 เนาะค่ะ ลาวออก 37 เอฟซี ลับสายด่วน พิจารณาไว้เด้อค่ะ บ่มีแนวแน่นอนดอกเนาะพี่น้อง แนวทางเนาะ เกิดขึ้นได้ค่ะ มาได้ไปได้เนาะ เอา มาต่อกัน ไผยังบ่ทันได้ บ่ทันตาม พิจารณาแนวทางใหม่เพิ่นค่ะ ไผยังบ่ทันตามของเพิ่น ก็แคปหน้าจอไว้ เอาไปซ่อมๆ เบิ่งเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน ลับสายด่วนค่ะ ลับสายด่วนวิ่งรูดเพิ่นให้มาค่ะ 1 กับ 0 1 กับ 0 สองตัวสี่หางค่ะ 14 15 08 09 เบิ้ลค่ะ 11 00 สามตัวสามหางค่ะ 108 015 114 วิ่งรูดเพิ่นให้มาทั้งสองตัวเด้อค่ะ เด่น 1 0 1 กับ 0 เด่นทั้งสองตัวค่ะ วงกลมให้ทั้งสองตัว สองตัวสองหางค่ะ เน้นให้ 14 กับ 08 เน้นให้สองหางสองตัว สามตัวนี่ให้สองหางคือกันค่ะ 108 กับ 114 ค่ะ 114 เอา เอฟซีรับสายด่วนค่ะ ชอบกะจัด พิจารณาไว้เนาะพี่น้อง เอาไปพิจารณาซ่อมๆ เบิ่ง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กราบขอบบุญขอบคุณรับสายด่วนหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง ขาดบ่ได้ก็คือเอฟซีค่ะพี่น้อง บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง เข้ามากดไลค์กดแชร์ มากดหัวใจให้ มาคอมเมนต์เนาะค่ะ มาให้กำลังแรงใจเจ๊ตาด้วยดีเสมอมาค่ะ เอฟซีเนาะ เอาแคปหน้าจอเราไปต่อค่ะ แคปหน้าจอเราไปต่อ แคปไว้พี่น้อง ของรับสายด่วนเนาะ แนวทางใหม่เพิ่น ใครจะไปต่อกับเพิ่นก็แคปหน้าจอไว้ ต่อไปค่ะ ต่อไป เป็นของลุงทรงค่ะ ลุงทรง ลุงทรงเพิ่นกะยังบ่ทันหลุดเด้อค่ะ ถือว่ายังบ่ทันหลุด วิ่งรูดเพิ่นมาอยู่เนาะพี่น้อง เพิ่นมาศูนย์อยู่ค่ะ 73 นี่อยู่คนละหม่องเนาะพี่น้อง มาหมดทุกตัวแต่อยู่คนละหม่อง สองก็มาเนาะ น่าเสียดายอยู่ เอามาเบิ่งแนวทาง นั่น วันที่ 13 เพิ่นเข้าไปเนาะค่ะ ลุงทรง วิ่งรูดเพิ่นก็ยังบ่ทันหลุด มาหลุดวันที่ 16 เนาะพี่น้อง สองตัวเนาะ คันแม่นเอา 7 ใส่ก็สิเข้าตดเนาะพี่น้อง 026 ของลุงทรง ผัดออก 702 เนาะ เป็นตดได้ล่ะ คัน 7 มาเนาะพี่น้อง สามตัว 702 เนาะ บน 37 ล่างเนาะค่ะ ของเพิ่นเข้าไปศูนย์ตัวหนึ่งนะ ก็ถือว่ายังบ่ทันหลุดสองตัวมาหนึ่งตัวเนาะค่ะ ของลุงทรง อันนี้ให้เบิ่งแล้วเนาะค่ะ สองงวดค่ะ เจ๊ตาให้เบิ่ง เพื่อความมั่นใจของเอฟซีเนาะค่ะ เอฟซีก็พิจารณาเอาค่ะพี่น้อง เอฟซีลุงทรงเตรียมแคปหน้าจอ เฮาไปต่อกับเพิ่น ของลุงทรงก็หลุดยากอยู่เด้อค่ะ ช่วงนี้เพิ่นมาดีอยู่ค่ะ ลุงทรง ของลุงทรงถือว่าเดินดีอยู่ค่ะ เพิ่นก็มาอยู่ พิจารณาไว้เอาเนาะค่ะพี่น้อง เอฟซีลุงทรง พิจารณาเอาค่ะ ใครจะไปต่อกับเพิ่นก็เตรียมแคปหน้าจอไว้ วันที่ 18 เป็นวันพุธค่ะ ลุงทรงเพิ่นให้มา วิ่งรูดบนล่างเนาะค่ะ บนล่าง 8 กับ 5 ค่ะ สองตัวหกหาง 80 89 81 51 45 41 ค่ะ สามตัวสามหาง 480 589 451 ค่ะ บนล่าง วิ่งรูดเด่นทอกันเด้อค่ะ 8 กับ 5 วงกลมให้ถึงสองตัวค่ะ ลุงทรง วงกลมให้ถึงสองตัว หกหางนี่เพิ่นให้ค่ะ 80 89 แล้วก็ 51 ค่ะ หกหางให้สามหางค่ะ เน้นวงกลมให้สามหางเด้อค่ะ เอฟซีลุงทรง เน้นให้สามหางค่ะ 80 89 51 ค่ะ สามตัวทั้งสามหางค่ะ สามตัวสามหาง 480 589 451 ค่ะ เอฟซีลุงทรงแคปหน้าจอค่ะ ไปต่อกับเพิ่นวันพุธที่ 18 2 ทุ่มครึ่งค่ะ ลาวพัฒนาออก กราบขอบบุญขอบคุณลุงทรงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ลุงทรงแคปหน้าจอค่ะ เอฟซีลุงทรง คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา วันที่ 18 ค่ะ ให้โชคดีกันทุกคน มื้อนี้ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ